އައިސް ބުނީ ކީކޭތަ؟ ކިތައް އަހަރޭތަ ގިޓާ ކުޅޭތާ؟ 16 years. އަރީނަށް 16 އިޔާސް. ގިޓާ ކުޅޭތާ ކިތައް އަހަރު މިހާރު މި؟ 3 އިޔާސް. 3 އިޔާސް. އަރީން، 3 އިޔާސް ގިޓާ، 3 އިޔާސް ވަންދެން ގިޓާ ކުޅުނު ކުއްޖަކަށް ބަލާފިއްޔާ ވަރަށް، ވަރަށް އިމްޕްރެސިވް ތި އެރޭންޖްމަންޓާ، ފްލުއިޑިޓީއާ، ދެން އިޓް ވޯސް އަސްލުގަ ވަރަށް އެމޭޒިން. ދެން މި އެބައުޅޭ ބައެއް ތަންތަން އެކަމު ނޯޓްސް މި ސަސްޓެއިން ކުރާއިރު ވައިބްރާޓޯގަ އެބަ ކުޑަކުޑަކޮށް ކަޓާފަ އެބަ އިނދޭ. ވައިބްރާޓޯ ޖައްސާއިރު އެ ނޯޓިސް ކުރެވުނީ އިނގޭ. އެހެން ނޫނިއްޔާ ތި ސްޕީޑާ އެ ހުރިހާ އެއްޗެހި ވަރަށް ރަނގަޅަށް އެބަހުރި. ހަމައެކަނި އެތަންކޮޅަށް ވިސްނާލާފަ. ދެން ބޮޑަށް ލަވައިގެ ފީލް ތެރެއަށް އަދިވެސް ވަދެވޭތޯ ބަލަންވީ. But that was amazing. އެ ހުރިހާ އެއްޗެއް އެބަހުރިކަން، you have potential. ވަރަށް، ވަރަށް ރީތި ކުޅުން. ހަނދާން އެބަހުރި އަސްލު އޯޑިޝަން އައިސް، އޯޑިޝަންގެ ވަރަށް އިމްޕްރެސް ވި ތިން މީހުން ވެސް ކުޅުން ގޮތާ ހުރިހާ އެއްޗެއް. ދެން ފަސީ ބުނި ތަންތަން ވޯކް ކޮށްލަން ވެސް. ތެންކް ޔޫ. އަރީން، އަހަންނަށް އޮޑިޝަންގަ ފެނުނު އަރީނެއް ނޫން އަހަންނަށް މި ފެނުނީކީއެއް. މި ޕޮޒިޓިވް ކޮމެންޓެއް ދޭކަށް ނޫން މިއުޅެނީ، ނެގެޓިވް ކޮމެންޓެއް ދޭން މިއުޅެނީ. ސަބަބަކީ އަހަންނަށް އޮޑިޝަންގަ އަރީންގެ ކުޅުން ވަރަށް ރަނގަޅު. ދެން މި ޝޯއަކީ މި ގިޓާ އައިޑޮލް ޝޯއެއް. އެހެންވީ މީގެން އަރީން ދައްކަންވީ އަރީންގެ ގިޓާ ކުޅުމުގެ ހުނަރު ދައްކަންވީ. އެހެންވީމަ، ދެން އަހަރެން ބުނަން ބޭނުންވަނީ ގިޓަރިސްޓަކަށް އޭނަގެ ކުޅުމުގެ ހުނަރު ދައްކާކަށް ރަނގަޅު ޗޮއިސްއެއް ނޫނޭ ތީކީ. ތި ލަވަޔަކީ، ލެޓް އިޓް ބީއަކީ. ތިގޮތަށް ތިހެން ކުޅޭކަމެއް ތިޔަށްވުރެ މާ ހިތްގައިމު މާ ރަނގަޅަށް އަރީންގެ އަސްލު ހުނަރު ދެއްކޭނެ ލަވަތައް އެބަހުރި. އެހެން ދެން ފަހަރަކުން ލަވަ ނަގާއިރު، އެ ނަގާ ލަވަޔަށް ވިސްނާލާތި. އިނގޭ ކުޅުން އޮޑިޝަންގަ އަހަންނަށް މާ ހިތްހަމަޖެހޭ މިރޭ ތި ކުޅުން. އައްޔޯ، އެކަމު ދެން މި ޕްލެޓްފޯމަށް އާވާން ތަފުދޭރަކަށް ދޯ. އެހެންވީމަ އެ ތަންކޮޅެއް ލާންވާނެ. ޕްލެޓްފޯމަށް ދެން ހަމަ ބުނިހެން އެ އެރޭންޖްމަންޓް ގެނެސްދިން ގޮތް ވަރަށް ރީތި. ދެން ވަކި ލަވައެއް މިސާލަކަށް ގިޓާ ނުކުޅޭ ލަވައެއް އެއްޗެއް ދެން އެކި މީހުންގެ ޗޮއިސް އިންނާނެ. ދެން އައްޔުގެ ޗޮއިސް ކަންނޭނގެ އެކަމް ވަރަށް ރީތި ގެނެސްދިން. ދެން އަންނަ ރެޔަކަށް އައްޔު އެ ބުނި ތަންކޮޅަށް ވިސްނާލާފަ ރަނގަޅު ކޮށްލަން ވާނެ. ރަނގަޅު ކޮމެންޓެއް. އަސްލުގަ އައްޔު ތީ ގޯސް ކޮމެންޓެއް ނޫން، ތީ ރަނގަޅު ކޮމެންޓެއް. އަރީނަކީ ހަމަ އެންމެ ޔަންގް ކޮންޓެސްޓެންޓް ޕާޓިސިޕެންޓް، 16 އިޔާސް ދޯ. ދެން ބީޓްލްސް އަޑުއަހަން ފެއްޓީ އޭޖުން ކިހާ ވަރެއްގަ؟ އެއީ ދެން ތަންކޮޅެއް ކުރިން ވެސް އަޑުއަހަން. އެގޮތުން. ހިތަށް އަރާތަ އައްޔު ތަންކޮޅެއް ހަރުކައްޓޭ؟ އާ، ހިތަކަށް ނާ ހަމަ ރަނގަޅު ކުރަން ޖެހޭ ކަންތައްތައް ބުނެ. އެހެން އަރީނަށް އެސްއެމްއެސް ކުރާނެ ގޮތަކީ GI ސްޕޭސް ARYN ޖެހުމަށްފަހު 2033އަކަށް، GI ސްޕޭސް ARYN ޖެހުމަށްފަހު 2033އަކަށް. ވަރަށް ފުރިހަމަ ލަވަ ކިޔަލަސް ވަރަށް ރީތި. ތެންކް ޔޫ އެންޑް ގުޑް ލަކް އަރީން. ދެން ޕަރފޯމް ކޮށްދޭން އަރާނީ ނުވަވަނަ ޕާޓިސިޕެންޓަކީ އަލީ އަމީން، ޒެނިތް. އިންޓްރޯއަކަށް އަމީންއަށް ބުނޭ މި ހަމަ އަމީންއޭ ގިޓާ ކުޅެން ފެއްޓުނީ އަސްލު ވަރަށް އެހެން ކަހަލަ ކަމެއް. އަނެއް ޝާޒް އުޅޭނެ ސްކޫލް ބޭންޑްތަކަށް ކިޔައިދޭން ގޮސް އުޅޭ ޝާޒް. އެއްދުވަހަކު ކަލާފާނު ގުޅަނިކޮށް ބުނީ ހިނގާށޭ ސްކޫލް ޕޮޕް ބޭންޑެއް ހަދަން. ދެން އަމީން ބުނެފިން ނޭނގޭ ކުޅޭކަށެއް ގިޓާއެއް. އެކަމު ކޮންމެސް ވަރެއް ކުރެވިދާނެ. ދެން އަރަން ވީކެއްހާ ދުވަސް ތެރޭ ކޯޑުކޮޅެއް ދަސްކޮށްލަން ޝޯއެއް ކުޅެން ފެއްޓި ގޮތަށް ދެން ކުޅޭ ހިތްވެއްޖެ ހަމަ ކުޅެނީ ދެން ފަހުން ދޯ. ރައްޓިހިން ކިޔާވަރުން ހަމަ ދޯ. ދެން އަމިއްލަ ކޮންސިޑަ ކޮށްލީ ދޯ އަނެއް ވޯތް ވައިލް ހޭ މިއަށް ކިޔޭ ބުނާނީ މިއަށް ރަނގަޅު ވަރެއްގެ އެއްޗެއް ދައްކާލެވޭނެ ވަރު ވާނެ ބާއޭ. ދެން ވިސްނާލިއިރު ޕޮސިބިލިޓީސް ހުރީމަ ދެން ކުރިމަތިލީ އަސްލު މިއަށް. އިރާދަ ކުރެއްވިއްޔާ ދޯ. ހޯޕް ފޯ ދަ ބެސްޓް. ވޯޓް ކުރައްޗޭ ދެން ހަމަ ވާހަކަޔަކީ ދޯ. އަމީން. ވަރަށް ކުޅެން މަސައްކަތް ކުރާތަން ފެނުނު. އެކަމަކު ގިނަ ނޯޓްތަކެއް މަރަށް ނީވި މިދިޔަ. މި މަރަށް ހީވި ގޮތެއްތަ ހަމަ ރަނގަޅަށްތަ މި؟ ނީވެނީހެން ހަމަ. މަރަށް ނީވެނީ. މައްސަލައެއް ހަމަ. މަޑުކޮށް އަދި ސާފުކޮށްލަ. މަރަށް ނީވުނީތަ؟ އަމީންގެ ކޯލްތަކުން ނީވުނީ. އޯކޭ. ދެން އެއްވާހަކަ ބުނެދާނެ. މިހާރު އަހަރުމެން މިތާނގަ ދައްކާ ހެދޯ ޕަރފޯމެންސާ ބެހޭ ގޮތުން. ޕަރފޯމެންސޭ މި ބުނަނީ ކޮންމެހެން ނެށުމެއް ނޫން. ވަރަށް ގިނަ ހަރަކާތްތަކެއް ކުރުމެއް ނޫން. ޕަރފޯމެންސް އަހަރު މި މާނަ މި ކުރަނީ އެ ކުޅޭ ލަވައެއްގަ އެ ބުނާ އެއްޗެއް އޭނަގެ ހަށިގަނޑުން އެ ކުރާ ހަރަކާތް ނޫނީ. ހަމައެކަނި ލޮލުން ވެސް ހަރަކާތް ކޮށްފާނެ، ނޫނީ ބޮލުން ވެސް ހަރަކާތް ކޮށްފާނެ، އިނގިލިން ވެސް ހަރަކާތް ކޮށްފާނެ. އޭނަގެ ހަށިގަނޑު ތެރެއިން އެ ވާހަކަ ހަށިގަނޑު އެ ހުންނަ މޫވްމަންޓްސްއަކަށް އަހަރު މި ޕަރފޯމެންސްއޭ މި ކިޔަނީ. މަގޭ އެޑްވައިސްއަކީ ހަރަކާތް އަމީން ތަންކޮޅެއް މަދުކޮށްލަންވީ. މަދުކޮށްލާފަ އަދި ތަންކޮޅެއް ކުޅުމާގެ ވިސްނަންވީ. މިހާރު އެންމެ ނޯޓެއްވެސް ކުޅެން ބޭނުންވާ ނޯޓެއް އޭގެ އަޑު ނުކިޔާ ދޫކޮށް ނުލާ. އަޑު އިއްވާލާ ހަމަ އިނގޭ. އެހެންވީމަ ރަނގަޅު ކުރޭ. އެތަން މަ ހަމަ ވަރަށް ބޮޑަށް އެދެން މަ މި ބުނި ކަންތައްތައް ރަނގަޅު ކޮށްލަން. މަގޭ ރިކުއެސްޓެއް މީ. އިނގޭ. އޯކޭ. ފެއްޓި އިރުގަ ވަރަށް ހިތްގައިމު ވަރަށް ރީއްޗަށް ފައްޓާފަ. ދެން އައްޔު އެ ބުނިތަން މަރަށް ވެސް ފާހަގަ ކުރެވުނު. ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް ކަންނޭ ލިބެނީ ހަނދާން ހުންނަ އެއްޗެއް ކުޅެން އަސްލު. އޭގެ ތެރޭ ރަނގަޅު އެއްޗެއް ނައިސް ދެން ނޭނގެނީ ވާ ނުވާ އެކަހަލަ ގޮތަކަށް އޭތި ދިޔަ. އެކަމު ޕޮޓެންޝަލް އެބަހުރި ކުޅެވޭނެ. ރަނގަޅުކޮށްލާ އެކަހަލަ ކަންތައްތައް. އަމީން، މި ޕަރފޯމަންސްގެ ބައި ނެޗުރަލީ މިއުޒިކްގެ ތެރެއިން އޭތި ގެނެވޭތޯ މަސައްކަތް ކޮށްލާ ރަނގަޅުވާނެ. ދެން މިހާރު ފުރަތަމަ ކަމަކީ ފަސްޓް އިމްޕޯޓަންސަކީ ގިޓާ ކުޅުން. ގިޓާ ކުޅެގެން އެއަށް ކޮމްޕްލިމެންޓް ކުރާ އެއްޗެއް ޕަރފޯމަންސަކީ. އެހެންވީމަ އޭތި އިސްފަސް ނުކޮށް، އެބަޔަށް ކޮންސެންޓްރޭޓް ކޮށްލާފި ވަރަށް ފައްކާވާނެ. ދެން އެރޭންޖްމަންޓްތަކެއް ހަދާލާފަ އެބަހުރި، which was interesting. އެހެންވީމަ އެރޭންޖްމަންޓްސްތަކަށް congratulations. That's some work you put in. ދެން މި އައްޔުވެސް އެ ބުނި ތަންކޮޅަށް، ތޫވެސް އެ ބުނި ތަންކޮޅަށް ދެން ހަމަ އެ ބައިބަޔަށް ވިސްނާލާ. އޭރު ރަނގަޅުވާނެ. އަމީންގެ ސަޕޯޓަރސް އަމީން އެސްއެމްއެސް ކުރަންވީ ގޮތަކީ، GI ސްޕޭސް AMYN ޖެހުމަށްފަހު 3030އަކަށް، GI ސްޕޭސް AMYN ޖެހުމަށްފަހު 3030އަކަށް. ދެން އިތުރު އެއްޗެއް ބުނެލަން ބޭނުންތަ ބެލުންތެރިންނަށް؟ ވެލް، އަދި އަމީން އަމީންގެ ބެސްޓެއް ނޫން މި ދެއްކުނީ. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތްތާ ޖަޖަސް ޕްލަސް ބެލުންތެރިން ހެޕީކޮށްދޭ ވަރުގެ ޕަރފޯމަންސެއް ދައްކާލޭނަން. ހިތުގެ އަޑިން އެބުނީ. ތެންކް ޔޫ އަމީން. މިހާރު އޮތީ.